కాశ్మీర్ మహారాజు హరిసింగ్ పక్క రాష్ట్రం నుంచి వలస వస్తున్న పంజాబీల గురించి చింతిస్తున్నాడు. నేను జమ్మూ డోగ్రా రాజపుత్రుల, కాశ్మీరీ పండితుల భూములను బయటివారు కొనుగోలు చేయకుండా ఏదైనా రక్షణ చెయ్యాలి. డోగ్రా కాశ్మీరీ పండితుల ప్రతినిధుల నుండి వస్తున్న ఒత్తిడికి తట్టుకోలేక మహారాజా వలస ప్రజలు ఇక్కడి స్త్రీలను వివాహం చేసుకోవడం ద్వారా చట్టాన్ని తేలికగా ఉల్లంఘిస్తారు. అధికారికంగా ఒక ఫర్మానా జారీ చేశాడు. ఇందు మూలంగా నేను కాశ్మీరీ యువతులు స్థానికులు కాని యువకులను వివాహం చేసుకోవడాన్ని నిషేధిస్తున్నాను. అలా చేసుకున్నట్లయితే వారు తమ ఆస్తి హక్కులను శాశ్వతంగా కోల్పోతారు. అది 1927వ సంవత్సరం. అప్పటికి భారత్ ఇంకా ఆంగ్లేయుల పాలనలోనే ఉంది. అదే చట్టం సరిగ్గా ఇప్పుడు దేశాధ్యక్షుని ఆదేశ ప్రకారం వచ్చినట్లే అప్పుడు 1954లో జమ్మూ కాశ్మీర్ ఇండియాలో భాగం అయిన 8 ఏళ్లకు అంటే అక్టోబర్ 26, 1947 భారత రాజ్యాంగంలో 35A అధికరణంగా చేర్చబడింది. అప్పట్లో నిజానికి ముస్లిములు కేవలం సేద్యం చేసుకునే వాళ్లే కాని వారికి భూములు లేవు. కానీ షేక్ అబ్దుల్లా ప్రభుత్వం నయా కాశ్మీర్ కార్యక్రమం దున్నేవాడిదే భూమి పథకం ద్వారా లోయలోని ముస్లిములకు భూమిని పంచింది. అందువలన వాళ్లు కూడా 35A అధికరణం కింద లబ్ధి పొందారు. 370వ అధికరణం తొందరపాటుతో చేర్చబడింది. 1947 అక్టోబర్ ఆఖరులో పస్తూన్ ఆదివాసులు, పాకిస్తానీ ఆక్రమితదారులు కలిసి కొత్తగా ఏర్పరచబడ్డ సరిహద్దులను అతిక్రమించి కాశ్మీర్ను ఆక్రమించడానికి ప్రయత్నించారు. మహారాజు ప్రాణభయంతో వెంటనే ఒక సందేశం పంపాడు. భారత్ మాకు మీ అత్యవసర సహాయం కావాలి. భారత్ సహాయం చేయడానికి సిద్ధంగానే ఉంది. అయితే అందుకు కాశ్మీర్ భారత్లో విలీనం కావాలి. మహారాజు అందుకు సమ్మతించి కాశ్మీర్ రక్షణ, విదేశీ వ్యవహారాలు, సమాచార శాఖలకు సంబంధించిన అధికారాలను భారత్కు ఇస్తూ ఒక ఒప్పందం కుదుర్చుకున్నాడు. అయితే తనకు స్వతంత్ర రాజ్యాంగం, స్వంత పతాకం, కాశ్మీర్ లోయ, జమ్మూ, లడాఖ్లకు సంకేతంగా 3 గీతలు, కర్షకులకు సంకేతంగా ఒక నాగలి మాత్రం ఉంచుకున్నాడు. అయితే భారతీయ శిక్షా స్మృతి ఐపీసీ బదులు 2వ డోగ్రా పాలకుడు రణ్బీర్ సింగ్ పాలనలో రూపుదిద్దుకున్న రణ్బీర్ శిక్షా స్మృతిని అతని జ్ఞాపకార్థం అమలు పరిచాడు. ఈ ప్రత్యేక స్థితి స్థూలంగా 370 అధికరణగా పరిగణించబడి ఆ తరువాత 1949లో రాజ్యాంగంలో చేర్చబడింది. ఈ 2 అధికరణలు ఆర్టికల్ 370, 35A కాశ్మీరీలను రక్షించడానికి బదులు వారి మెడలకు గుదిబండలుగా తయారయ్యాయి. కాశ్మీరీలు కాని వారిని ఆస్తులు కొనడానికి అనుమతించకుండా వారిని శాశ్వత నివాసులుగా పరిగణించక కాశ్మీరీలు కేవలం వ్యవసాయదారులుగానే మిగిలిపోయారు. అంతేకాక భారతదేశ అభివృద్ధిలోనూ పెరుగుతున్న భూమి విలువలలోనూ కాశ్మీర్కు ఎలాంటి ప్రయోజనం సమకూరలేదు. జమ్మూ కాశ్మీర్ రాజకీయ నాయకులు ఈ న్యాయ వ్యవస్థను మార్చడానికి వ్యతిరేకించారు. కాశ్మీర్కు వలస వస్తున్న హిందువుల వలన ఇక్కడి జనాభా పెరగడమే కాకుండా తరతరాలుగా ఇక్కడ ఉంటున్న ప్రజల మతపరమైన గుర్తింపు కోల్పోతారు. కానీ అవన్నీ మిథ్యా భయాలు మాత్రమే. జమ్మూలో ఉంటున్న హిందువులు కానీ, లెహ్లో ఉంటున్న బౌద్ధ మతస్థులు కానీ వారు జమ్మూ కాశ్మీర్ పౌరులైనా సరే గత 72 సంవత్సరాలలో ఎన్నడూ కాశ్మీర్ లోయకు వలస వెళ్లలేదు. మరోవైపు కాశ్మీరీ పండితులు లోయలోని వారి ఇళ్ల నుండి బలవంతంగా వెడలగొట్టబడడం వల్ల అక్కడి జనాభా కూర్పు మారింది. ఆ న్యాయ వ్యవస్థ 1957లో పంజాబ్ నుండి స్వీపర్లుగా వచ్చిన వాల్మీకి జాతి వారికి దురన్యాయం చేసింది. వచ్చిన నాటి నుండి అక్కడే గడిపినా అక్కడ స్థిరపడలేక వేరే చోట ప్రభుత్వోద్యోగం లభించక జీవితాంతం వారు స్వీపర్లుగానే మిగిలిపోయారు. పశ్చిమ పాకిస్తాన్ నుండి శరణార్థులుగా వెళ్లిన హిందువులు, సిక్కులు నాన్ పర్మనెంట్ రెసిడెంట్స్ గానే పిలువబడుతూ ద్వితీయ శ్రేణి పౌరులుగానే ఉండిపోయారు. కానీ షింజియాంగ్, చైనా నుండి వచ్చిన ఉగీర్ ముస్లిములకు మాత్రం శాశ్వత నివాసత్వం లభించింది. ఇకపోతే పెద్ద ఎత్తున వలస వచ్చిన వారి వలన జనాభా పెరిగిన రాష్ట్రం ఏదైనా ఉందా అంటే అది బెంగాలీలు, బంగ్లాదేశీయులు వచ్చి చేరిన ఇండియాలోని అస్సాం. అయితే ఇప్పుడు ప్రశ్న సరిగ్గా వ్యతిరేకం. కల్లోలిత ప్రాంతమైన కాశ్మీర్ లోయలో అడుగు పెట్టడానికి, ఏదైనా పరిశ్రమ మొదలు పెట్టడానికి ధైర్యం ఎవరికుంది? ఇజ్రాయిల్ తమ పౌరులకు చౌకలో ఇళ్లు, ఉచితంగా విద్య వంటి పథకాలు ఆశగా చూపి కల్లోలిత ప్రాంతమైన పాలస్తీనా వెస్ట్ బ్యాంకును నెమ్మదిగా ఆక్రమించినట్లు భారత్ కూడా ఏదో చెయ్యాలి. అబ్దుల్లా నేషనల్ కాన్ఫరెన్స్ ఒక పిటిషన్ వేయడంతో వివాదం ఇప్పుడు సుప్రీంకోర్టుకు చేరుకుంది.
ఆర్టికల్ 371(d)లో ఇచ్చిన అధికారాలను దుర్వినియోగం చేస్తూ రాష్ట్రపతి తీసుకున్న ఈ చర్యను రాజ్యాంగ వ్యతిరేక చర్యగా ప్రకటించండి. ఇలాంటి సమస్య ఏదో వస్తుందని ఊహించే ప్రభుత్వం ముందుగానే జాగ్రత్త పడింది. అధికరణం 370ని ముట్టుకునే ముందు ప్రభుత్వం ఎస్సీ ఎస్టీ రిజర్వేషన్లను, కోటాలను జమ్మూ కాశ్మీర్కు వర్తింపజేసింది. అప్పుడు ఎలాంటి చట్టపరమైన వ్యతిరేకత రాలేదు. అధికరణం 370 అమలులో ఉండగానే గత కొన్నేళ్లుగా ఎన్నో చట్టాలను జమ్మూ కాశ్మీర్లో అమలు పరుస్తూ ఆ రాష్ట్రపు ప్రత్యేక ప్రతిపత్తిని భారత్ బలహీనపరుస్తూ వచ్చింది. అయినా చట్టపరంగా ఎలాంటి వ్యతిరేకత రాలేదు. భారత రాజ్యాంగంలోని 395 అధికరణాలలో 260 జమ్మూ కాశ్మీర్లో అమలు పరచబడ్డాయి. యూనియన్ లిస్టులోని 97 అంశాలలో 94 అంశాలను, కంకరెంట్ లిస్టులోని 47 అంశాలలో 26 అంశాలను జమ్మూ కాశ్మీర్లో అమలు పరిచారు. 1954 నుండి నేటి వరకు రాష్ట్రపతి ద్వారా 40 రాజ్యాంగ సవరణ బిల్లులు జమ్మూ కాశ్మీర్కు వర్తించబడ్డాయి. వాటిలో దేనికి వ్యతిరేకత రాలేదు. 1972 నాటి మొహమ్మద్ మక్బూల్ ధను కేసులో సుప్రీంకోర్టులోని రాజ్యాంగ ధర్మాసనం అధికరణం 367(4)(d)ను సవరిస్తూ జమ్మూ కాశ్మీర్ విధానసభను రాజ్య విధానసభ పరిధిలోనికి తీసుకురావడాన్ని అనుమతించింది. సర్దార్ ఏ రియాసత్ పదవిని తొలగించి దాని స్థానంలో గవర్నర్ పదవిని ప్రవేశపెట్టింది. అధికరణం 373 ప్రకారం రాష్ట్రపతికి ఆర్టికల్ 370ను సవరణ లేదా రద్దు చేయడానికి రాష్ట్ర శాసనసభ సిఫార్సు అవసరం. అయితే రాష్ట్రపతి పాలన సమయంలో శాసనసభ అధికారాలన్నీ గవర్నర్ చేతిలో ఉంటాయి. గవర్నర్ రాష్ట్రపతికి రిపోర్ట్ చేస్తూ ఉంటాడు. ఈ కారణం వల్ల శాసనసభ అధికారాలన్నీ ప్రస్తుతం రాష్ట్రపతి చేతిలోనే ఉన్నాయి. చట్టపరంగా చూస్తే రాష్ట్రపతి తనకు తానుగా ఆర్టికల్ 370ని రద్దు చేయడానికి ఆదేశాలు ఇచ్చుకున్నాడు. అంటే చట్టపరంగా ఆయన ఏమీ తప్పు చేయలేదు. అమలు పరచబడ్డ విధానాన్ని ఎవరు ఎన్ని విధాలుగా విమర్శించినా సరే భారతదేశపు మాజీ అటార్నీ జనరల్ సోలి సొరాబ్జీ అన్నట్లు, నాకు తెలిసి ఈ విషయంలో కోర్టులో కేసు వేసినా ఏమీ ప్రయోజనం ఉండదు. 2016లో స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా వర్సెస్ సంతోష్ గుప్తా కేసులో సుప్రీంకోర్టు తీర్పు ప్రకారం జమ్మూ కాశ్మీర్కు భారత్ కన్నా ఎలాంటి ప్రత్యేక ప్రతిపత్తి లేదు. సుప్రీంకోర్టు ఇప్పటికే అధికరణం 35A రద్దు విషయంలో 2 పిటిషన్లను విచారిస్తోంది. ఆర్టికల్ 35A రాజ్యాంగ అధికరణం 14 చట్టం ముందు అందరూ సమానులే అన్న హక్కుకు ఉల్లంఘనని, 35A అధికరణాన్ని పార్లమెంట్లో ప్రవేశపెట్టకుండానే ఆర్టికల్ 368(1) ప్రకారం రాజ్యాంగ సవరణ చేశారని, ఇప్పటికే 2 కాశ్మీరీ మహిళలు ఆర్టికల్ 35A వలన వారి పిల్లలకు వారసత్వపు ఆస్తి దక్కలేదని అప్పీల్ చేశారు. కాశ్మీరీ మహిళలు కాశ్మీరీలు కాని యువకులను వివాహం చేసుకున్నా వారి ప్రత్యేక హక్కును నిలబెట్టుకునే విధంగా ఆర్టికల్ 35Aను సవరిస్తూ 2002లోనే ఆదేశం ఇవ్వబడ్డది. కానీ ఈ అవకాశం వారి పిల్లలకు లేదు. ఎల్ఓసికి అవతలి వైపు గిల్గిట్ బాల్తిస్తాన్ ను తన 5వ ప్రావిన్స్ గా చేయడానికి పాకిస్తాన్ వెనుకాడుతోంది. దానిని స్వతంత్రంగా ఉంచడం వల్ల కాశ్మీర్ పై తన హక్కును చూపవచ్చని అనుకుంటోంది. కానీ 1963లో పిఓకే మరొక భాగం ట్రాన్స్ కారకోరం ట్రాక్ట్ ను చైనాకు ధారదత్తం చేసింది. అంతకన్నా అన్యాయంగా 2009 నుండి పిఓకే ప్రత్యేక ప్రతిపత్తిని ఎత్తివేస్తూ పాకిస్తాన్లోని ఆజాద్ కాశ్మీర్లో అంటే ఎల్ఓసికి వారివైపు ఇతరులు యథేచ్ఛగా భూమి కొనుగోలు చేయడానికి అనుమతించింది. 1948లోనే నెహ్రూ ఆర్టికల్ 370 యొక్క తాత్కాలిక స్వభావం గురించి పార్లమెంట్లో ప్రకటించారు. ఇది కేవలం ఒక తాత్కాలిక ఏర్పాటు మాత్రమే, రాజ్యాంగంలో శాశ్వతంగా ఉండబోదు. 1964లో అప్పటి గృహమంత్రి గుల్జారీలాల్ నందా కూడా దాదాపు అదే సంగతిని ఒక ఉదాహరణ సహాయంతో చెప్పారు. ఇది ఒక గోడ గాని కొండ గాని కాదు, కేవలం ఒక సొరంగం. దాని ద్వారా భారత్లో చేసిన శాసనాలు కాశ్మీర్ దాకా చేరుతాయి. యునైటెడ్ నేషన్స్ ద్వారా నియమించబడ్డ సర్ ఓవెన్ డిక్సన్ తరువాత జమ్మూ కాశ్మీర్ ఉన్నత న్యాయమూర్తిగా నియమింపబడ్డారు. 1950లోనే ఈ సలహా ఇచ్చారు. జమ్మూ కాశ్మీర్ ను 3 భాగాలు చేయండి, కాశ్మీర్ లోయ, జమ్మూ అండ్ లడాక్. బీజేపీ అధికారంలో వాజపేయి ప్రభుత్వం కూడా సిద్ధాంత కారణాల వల్లనే ఆర్టికల్ 370ని తొలగించలేదు. దేశం ఇప్పటికే మతపరంగా విభజించబడింది, మేము అదే పనిని మళ్లీ చేయదలుచుకోలేదు. కానీ ఇప్పుడు పునరాలోచన అవసరం. మరొక 10 రాష్ట్రాలు కూడా ఇప్పుడు భారత రాజ్యాంగం ప్రకారం ప్రత్యేక ప్రతిపత్తిని కలిగి ఉన్నాయి. అక్కడ రాష్ట్రేతరులు భూమిని కొనలేరు. అవి అరుణాచల్ ప్రదేశ్, అస్సాం, హిమాచల్ ప్రదేశ్, మణిపూర్, మేఘాలయ, మిజోరం, నాగాలాండ్, సిక్కిం,
త్రిపుర, ఉత్తరాఖండ్. జాగ్రత్తగా గమనిస్తే ఈ సరిహద్దు రాష్ట్రాలన్నీ అభివృద్ధిలో వెనకబడి ఉన్నాయి. ప్రత్యేక ప్రతిపత్తి రాష్ట్రాలకు లాభదాయకం కాదని తెలుస్తోంది కదా. సాంకేతిక పరంగా చూస్తే ఆర్టికల్ 370 రద్దు చేయబడలేదు, దాని పట్టు సడలించబడ్డది అంతే. చాణక్యుడు గర్విస్తాడు, బహుశా ఇండియా నిజంగా ఇప్పుడే ఒక్కటయింది.